Sangrong salo Ujjayanta Museum ni Police Gallery berai naikha hasteni Deputy CM Jishnu Debbarma. Beraimani jorao bini logio tongkha Police ni DGP BS Yadav. O Police Gallery ni kaisa kwcham laibuma tongo hwnwi bolaimani kok saka hasteni Deputy CM Jishnu Debbarma. Raja eba hasteni bugrarokni jorani simino hasteni naimwthangni bagwi langma rwnai sengkrakrokno muitu khlainani bagwi Ujjayanta Palace ni State Museum Hall o khlaijakmani kaisa Police Gallery khotol. Abo hai kheno o Police Gallery khotolo haste police ni samungo borom eba sokat manairokni tonijakha mukumu. Sangrong salo Ujjayanta Museum ni Police Gallery berai naikha hasteni Deputy CM Jishnu Debbarma. Beraimani jorao bini logio tongkha haste police ni DGP BS Yadav. O Police Gallery ni kaisa kwcham laibuma tongo hwnwi bolaimani kok saka hasteni Deputy CM Jishnu Debbarma. Hasteni laibuma mwthangwi narwknani bagwi haphangni bwkhak tei abo kaisa kaham saktharmung. Abo hai kheno tourist rokni bagwi kaisa kaham sinimari tei naimari gwnang beraithai hwnwi saka hasteni Deputy CM Jishnu Debbarma. अच्छा किया, डिस्कशन अच्छा किया है। वो क्यूरेटर बुझाया था। Boy Scout. Boy Scout ना, हाँ। राजा के टाइम का gazette notification. This is the Tripura Rifles, sir? Police gallery দেখার জন্য, পার্মানেন্ট গ্যালারি পুলিশের, ত্রিপুরা পুলিশের হয়েছে, খুব সুন্দর, আর কালেকশনও খুব ভালো। আর বিশেষ করে আমার ভালো লাগলো, যারা প্রাণ দিয়ে ত্রিপুরা রাজ্যে শান্তি শৃঙ্খলা রক্ষা করেছেন, ওদের সব ফটোগ্রাফগুলি লাগানো আছে। এবং রাজন্য কাল থেকে শুরু করে আজকে অবধি পুলিশের যে আপগ্রেডেশন হয়েছে, মডার্নাইজেশন, সেটারও একটা ইতিহাস। কারণ মিউজিয়ামে থাকা দরকার, কারণ ত্রিপুরাতে, ত্রিপুরার মিলিটারি বা পুলিশ ইতিহাসটা খুব গৌরবময়, ঠিক না? আমাদের টিএসআরও আপনারা জানেন কি বলে প্রেসিডেন্টের কালার্স পেয়েছে। এর আগেও ত্রিপুরা রাইফেলসে, আপনারা হয়তো জানেন না, এস ডি বর্মন, যে বিখ্যাত, পৃথিবী বিখ্যাত মিউজিক ডাইরেক্টর, ওনার বড় ভাই, দাদা, উনি এমসি পেয়েছিলেন ত্রিপুরা রাইফেলসের। আরেকজন রাজার ভাই ছিলেন মহারাজ কুমার কি অর্জুন দেববর্মা, উনিও এমসি পেয়েছেন। এমসি মানে মিলিটারি ক্রস, সেটা আছে কি বলে, পরমবীর, মহাবীর চক্র বলে আজকে। আর যিনি ত্রিপুরা রাইফেলসের কর্নেল ছিলেন, নেপাল থেকে এসেছিলেন, যোধাজং রানা, উনিও পেয়েছিলেন ভিসি, যেটা পরমবীর চক্র বলে আজকে, ভিক্টোরিয়া ক্রস। সুতরাং ত্রিপুরার মিলিটারি পুলিশ ইতিহাসটা খুব গৌরবময় ইতিহাস, সেটাকে ধরে রাখা। এবং ছোট স্টেটে এত সুন্দর ইতিহাস, আর আজকে অনেক কিছু জানা ছিল না আমার। যেমন সুপারিনটেন্ডেন্ট পুলিশ থেকে রাজার সময় নাকি আপগ্রেড করা হয়েছে commissioner of police, সেটা আজকে দেখলাম। এবং রাজার সময় পুলিশের কি ইউনিফর্ম ছিল সেটাও দেখলাম, খুব সুন্দর লাগলো। এবং ইতিহাস শুধুমাত্র কি বলে, কি বলবো, রাজা রানী না, ইতিহাস সবের থাকে একটা, সব অ্যাঙ্গেল থেকে ইতিহাসের কভার করা দরকার museum. Natural history, tribal, indigenous history, ঠিক না? টেক্সটাইলসের ইতিহাস, পুলিশের ইতিহাস, the military history of Tripura. কারণ ত্রিপুরা ছোট হলে সব কিছু আছে, কিন্তু সব কিছু আছে ত্রিপুরাতে। ছোট স্টেট, ছোট স্টেট, কিন্তু সব কিছু আছে। মিলিটারি হিস্ট্রি বলুন আছেন, পুলিশ হিস্ট্রি বলুন আছেন, টেক্সটাইলস বলুন আছেন, আর্কিটেকচার আছে, ধর্মীয় স্থান আছে, রাজন্য আমলের ইতিহাস আছে। সো ট্যুরিজমের জন্য actually this is a very mixed bag, খুব ভালো, সব অ্যাঙ্গেল থেকে করা যায়। এবং শুধু ট্যুরিজম নয়, যারা আগামী প্রজন্মকেও কি বলে সচেতন করা, জানানো যে আমাদের হেরিটেজ কি, সেটা ত্রিপুরা রাজ্যের সম্পদ তো এটা, সেটা কি সম্পদ, সেটা এক জেনারেশন আরেক জেনারেশনকে দিয়ে যায়, এক প্রজন্ম আরেক প্রজন্মকে সেটা দিয়ে যায়। সেটা প্রত্যেক প্রজন্মের দায়িত্ব যে ইতিহাসকে রক্ষা করা এবং যে গৌরবময় অধ্যায় আছে ত্রিপুরার, সেটাকে আরও গৌরবময় করে তোলা। Rajakhor Ogli simi Pranab ni kokthum, Chini Khorang.